พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการฟังธรรมะวันธรรมสวนะ วันพระวันศีล ในวันนี้เป๋นวันพระวันศีลเดือน 11 เหนือ แฮม 8 ค่ำ ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ คลื่น FM 104.50 เมกะเฮิรตซ์ ร่วมกับตางวัดวังสิงห์คำ ก็จะได้จัดรายการพิเศษ ในโอกาสวันพระวันศีล ได้แสดงพระธรรมเตสนาหื้อสาธุชนญาติโยมได้ฮับฟัง เพราะเนื่องจากสถานการณ์โรคระบาดโควิดก็ยังแพร่อยู่ ด้วยความเป๋นห่วงจากตางคณะสงฆ์และตางราชการก็มีมาตรการต่างๆ ดังนั้นก็ได้จัดหื้อมีการเตสน์กั๋นพิเศษในวันพระวันศีล เปื้อหื้อญาติโยมได้อยู่บ้านอยู่จอง ได้ประพฤติวัตรปฏิบัติธรรม ได้ฟังน้ำฟังธรรมกั๋น วันนี้ต้องขอสุมาอภัย อาจจะสับสนไปหน่อย ปกติเฮาจะเริ่มกั๋นเวลาบ่ายโมง ไปจ๋นเถิงบ่าย 3 โมง วันนี้ตะกี้บ่ากองเพชรปะแลดเวลาหน่อย โทรเข้ามาแล้ว แม่อุ๊ยหม่อนจันทร์คำ อันอุ๊ยก้านเปิดฟังมันมีไหนหื้อหมดนี่ มันเป๋นอะหยังหูนี่ มีไหนจะก๋าข้างคำ ก็บอกว่าตางสถานีเปิ้นถ้าจะลืม ผอ. ถ้าจะลืม พอดีเป๋นรายการ ตะกี้ฟังก็เป๋นรายการของต้านพระครูปัญญา สังฆการ วัดศรีโสดาเปิ้นก็ออกอากาศไปไหว้พระฮับนบธรรมไปละ พอดีโทรหา ผอ. แบตเตอรี่ ผอ. ก็หมด แล้วมาเปิดคอมพิวเตอร์โน้ตบุ๊กตั๋วเก่า ก็ปรากฏว่าบ่เสียบแบตเตอรี่สักกำ ไปกั๋นว่งว่งว่งวันนี้ วันพระวันศีล ไท้ดีใจ๋ล้ำส่วนบุญมานัก เป๋นหลงๆ ลืมๆ กั๋นไปหมด ก็ปะผ่อ เอ๊ะ ก็เปิดแล้วก็เดี๋ยวมันก็แวบหาย เปิดแล้วมันก็แวบหาย ผ่อไปผ่อมา เป๋นว่าบ่ได้เสียบอันตี้ชาร์จแบตเตอรี่สักกำ วันนี้ก็เลยกว่าจะเข้าตี้เข้าตาง ผอ. ก็เหนื่อย หมุนไปผ่อเปิ้นเอาอันดิ้นหยุ่นหยั่นหยุ่นหยั่นคนเดียวเปิ้นในคอม เฮาได้ก็นั่งผ่อนั่นน่ะ ถ้ามันล่มแล้วบ่จ้างละ ก็ต้องกราบขอบพระคุณท่านผู้อำนวยการสถานีตวยเนาะ วันนี้ก็ขอน้อมต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาเนาะ ต๋อนนี้ก็มีต้านพระครูวินัยธรเมธาสิทธิ์ ต้านเจ้าก่ำลังเข้ามาฮับชม ขอกราบถวายการต้อนรับนะครับเนาะ เจริญปอนต้อนรับ ป้อเลี้ยงธนวัฒน์ ต๋อนนี้ก็มีต้านพระครูวินัยธรเมธาสิทธิ์ ต้านเจ้าก่ำลังเข้ามาฮับชม ขอกราบถวายการต้อนรับนะครับเนาะ เจริญปอนต้อนรับ ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็มีคุณโยมกับตุ๊เจ้าวิสิทธิ์พงศ์ เป๋นภาษาอังกฤษ ถ้าอ่านผิดขอประทานอภัยเนาะ บอกแหละ ภาษาอังกฤษนี่ไม่ค่อยถนัด แล้วก็ท่านเนี่ย หน้าหนาวที่แล้ว แม่บัวเงิน บุญชัย ก่ำลังเข้ามาชม วันนี้ไปละไปลืม แต่เจ๊าก็เตือนไปละ วันพระวันศีล เป๋นประจ๋ำ ตุ๊ลุงยอมเหนื่อย บางเตื้อก็อย่างแต่เจ๊าก็ชั่วโมง เสร็จเรียบร้อยแล้วก็ภาคบ่ายมาแหม ถามว่าเหนื่อยไหม เหนื่อย ก๋านบ่ใจ้ว่านั่งบ่ดายมันบ่เหนื่อยนะ คือความพักผ่อน มันบ่ได้พัก แต่เปื้อเผยแผ่ เปื้อญาติโยมศรัทธานาบุญ ก็ได้ยินเสียง ได้ยินก๋ำลังใจ๋ จากญาติโยมศรัทธาเข้ามาก็หายเหน็ดหายเหนื่อย ก็วันนี้จะได้ปฏิบัติหน้าตี้ในก๋านเผยแผ่นำธรรมเตสนา เริ่มมันจะไอตั้งแต่เจ๊ามาแล้ววันนี้ ฮู้สึกจะไอที น้ำบ่าวนาวเสื่อมไปหลายแก่นละ ก็ในเฟซบุ๊กต๋อนนี้ก็ โยมปัทมา แจมโร โยมเกษินี แม่เลี้ยงสมพร ศรีสลิงคาร ก่ำลังเข้ามา ก็ส่วนมากก็จะเป๋นเอฟซีเฮาเนาะ ตึงเจ๊า ตึงสาย ตึงบ่าย ตึงค่ำ ต้านใหม่ๆ ก็แวบมาเป๋นเตื้อ ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ อยู่ตวยกั๋นฟังน้ำฟังธรรมไป ป้อเลี้ยงสุรพงษ์ บุญแฮ่ ป้อเลี้ยงตังจ๋อมตอง ไหว้สาเจริญปอนเนาะ ตังจ๋อมตองเปิ้นก็ฟังเทศน์ฟังธรรมกั๋น บางเตื้อก็เป๋นแม่เจ๊า บางเตื้อก็เป๋นบ่าย ก็ตี้บ่ได้ฟังก็อยู่บ้าน ฟังตุ๊ลุงฟรีเนาะ เอาว่าฟังตางไลน์ ตางโทรศัพท์ดีกว่า ไม่ใช่ฟรี ไปวัดเสี้ยงกั๋นทำ ลองไปเลี้ยงว่า อันนี้อู้เล่นบ่ได้เนาะ ส่วนมากก็ใส่ไปจ่อมไปเต๊อะ 5 บาท 10 บาท บ่ใส่ก็บ่เป๋นหยัง สุดแล้วแต่ ก็วันนี้มาฟังกั๋นต่อ แล้วก็เดี๋ยวเฮาค่อยไปอู้ไปจ๋ากั๋น ฟังเรื่องอะหยัง จักกาข้างคำ วันนี้โยมปี้ไพรินทร์เข้ามาชมมาฟังธรรม นุ่งขาวเนาะปี้เนาะ วันนี้เจิญจวนทุกท่าน นุ่งขาวห่มขาว ก็เดี๋ยวจะได้บอกไปตางนี้แหมกำนะ ตางวัฒนธรรม ตางสำนักพุทธ ทุกวันพระเจ้าหน้าที่จะต้องเป๋นตั๋วอย่าง อันนี้ฝากไปตวย อาจ๋ารย์ประสิทธิ์ เก่งกาจ ป้อหนาน วันนี้ตางปู๊นฟังเตสน์ฟังธรรมก่อ ฟังแต่เจ๊าแล้วก้า ก็ว่าอันฟังช่วงบ่าย อยู่บ้านอยู่จองก็ฟังไป ใผมีดอกไม้ธูปเตียนก็จุดเนาะ ตะกี้ต้านพระครูปัญญาสังฆการ นำไหว้พระไปรอบนึ่งละ วันนี้วันพระไหว้ติ๊กๆ เต๊อะ ไหว้วันหลายๆ รอบ บ่เป๋นหยัง ทำคุณงามความดี บำเพ็ญบารมีธรรม ทำกี่เตื้อก็ได้ งามก่ะ แม่เลี้ยงสมพรว่า วัดในวังงามแต๊ๆ เจ้า ก็ได้ตังบุญน่ะ บารมีตังบ้านธิเปิ้นมาจ้วย ฮอมกั๋นก็เลยได้งามพ่อง ถ้ามาเจือๆ ซ้ำจะงามกว่านี้เนาะ โยมแม่จันเปงฮับฟังอยู่เจ้า สาธุ อนุโมทนาบุญเนาะ เอาละ เวลาล่วงเลยไป พิมพ์เข้ามาเรื่อยๆ เตย ก็เดี๋ยวต๊ายรายก๋านก็มาตั๊กมาตายกั๋นแถมกำเนาะ ฟังน้ำฟังธรรม ก่อนตี้จะได้ฟังน้ำฟังธรรม เจิญทุกท่านไหว้พระสมาทานศีล ท่านผู้ใดตี้เตรียมดอกไม้ธูปเตียนไว้ ก็จุดธูปจุดเตียนสักการะปู๋จาเนาะ ถ้ามีห้องพระก็จุด ก็หาตี้ฮองเตียนไว้เหียเนาะ เตียนฮองธูป ดูแลผ่อตวย จะไปประมาท จะว่าไหว้พระแล้วไฟจะมาเป๋นนั่นนี่บ่ใจ้นะ ต้องดูแลตวย ด้วยความเป๋นห่วง ถ้าฟังเสร็จแล้วก็ดับ ถ้ามันหมดก็ปู๊น โย่งเอาไปก๋างข่วงปู๊น จุดละไว้ปู๊น มันตึงเป๋นหยัง เอาละ ต๋อนนี้ไป นิมนต์และเจริญปอนทุกท่านเน้อ ตี้เข้ามาชมมาฟังตางวิทยุ ตางเฟซบุ๊ก เฟซไลฟ์ ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตัง โลกัสสาติ ได้เข้าเฝ้าพระพุทธเจ้า เบื้องต้นได้ไหว้พระนบธรรมแล้ว ต๋อนนี้ไปเจิญศรัทธานาบุญ อุบาสกอุบาสิกา ตั้งจิตตั้งใจ๋สมาตานฮับศีลเน่อ แต่เจ๊าก็หื้อไปครั้งนึ่งแล้ว ตั้งแต่ 6 โมงมาเถิงบัดนี้บ่ายโมงป๋าย ใผบกพร่องข้อใดพ่อง ซ่อมแซม ตั้งใจ๋สมาตานศีล ก่อนตี้จะฟังเตสน์ฟังธรรม ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะ สิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล ผ่านไปเป๋นตี้เรียบร้อย ก็ต๋อนนี้ตางหน้าเฟซหน้าไมค์ก็มากั๋นหลวงหลายเนาะ หลายรูปหลายองค์ วันนี้หลายวัดหลายวา ก็อาจจะได้เปิดเสียงตางหอกระจายข่าว หื้อกับญาติโยมต๋ามวัดต๋ามวาได้ฟังตวย ก็เป๋นก๋านตี้ป้องกั๋น อย่างตี้ได้บอกไป ก็เจริญปอนเนาะ ป้ออาจ๋ารย์ประสิทธิ์ เก่งกาด ป้ออาจ๋ารย์วัดป่าสัก สันป่าสัก สันทราย ต้านเจ้าหยุดเวลาด้วยสายต๋า แล้วก็แม่ครูเหรียญทอง จันที ได้เข้ามา ก็ขอกราบถวายก๋านต้อนฮับทุกท่าน แล้วก็มีป้อเลี้ยงครอง หรือว่าป้อเลี้ยงหนานครอง ธนกร กันทา สาธุครับ เจียงฮายเสียงชัดแจ๋ว ก็ขอบคุณเนาะ ปี้หนานได้ติดต๋ามฮับฟังอยู่ โยมอำพร กันทมี อ้ายโบ๊ท แล้วก็มีโยมแม่ครูเหรียญทอง โยมอำพร กันทมี ฟังจากอำเภอเวียงหนองล่อง จังหวัดละปูน แล้วก็โยมปี้จัญญา ฟองศักดิ์ ขอบคุณทุกท่านตี้ติดต๋ามฮับฟังฮับชม วันนี้วันพระวันศีล ฟังน้ำฟังธรรม จักก่าข้างคำ ในผูกถ้วนตี้หก ต๋าลาย วันนี้คอมหลายตั๋ว ก็มันฮีจะเด้งขึ้น เดี๋ยวก็ขออนุญาตแป๊บ ก็จักก่าข้างคำในผูกต้วนตี้แล้ว ผูกตี้ห้า มาเถิงก่ำลังตี้เปิ้นก่ำลังจ้วยกั๋นแป๋งไซ ไซใหญ่ไซหลวง เปื้อตี้จะเอาไปดักหุงข้าว ค้างคาวตี้มันขี้เป๋นคำ จะเอาคำมาแป๋งสะพาน จากบ้านตุ๊กตะจักก่าข้างคำ ปู๊นไปเถิงผาสาท ไปเถิงบ้านเศรษฐีปู๊น แป๋งไซ ใหญ่บ่ใหญ่ หลวงบ่หลวง ลองกึ๊ดผ่อ จ๊างเข้าไปได้อะ ปะโธ่ มันจะแก่นเต้าใดปะล้ำปะเหลือ จุคนได้จะเป๋น 500 ปะบ่ฮู้ เอาไปดักเต้าใดก็บ่ได้เต้าบ่าเดี่ยว เยียะจาใด โพธิสัตว์จักก่าข้างคำ ก็เลยตั้งสัจจะอธิษฐาน ว่าหากแม้มีบุญญาบารมี ก็ขอหื้อจับหื้อยับหุงข้าวค้างคาวได้ เพราะว่าคนตี้มาหั้นมันมีหลาย คนมีศีลก็มี มีก็มี สะปะสะปัน ก็เลยอธิษฐานจิต ขอหื้อหุงข้าวขี้เป๋นคำเนี่ย มาเข้าใส่กำเต๊อะ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ต้องลงมาจ้วย อันเนี้ยญาติโยมตังหลาย คนดีอยู่ตี้ไหน มันก็มีคนตั๋วจ้วย เดือดฮ้อนตุ๊กข์ใจ๋แล้วก็มีก๋านมาจ้วย ฉะนั้นเรื่องราวจั๊กก่าข้างคำจะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังในต๋อนต่อไป ในผูกต่อไป อันเป๋นผูกถ้วนตี้หกเนาะ วันนี้ขอประทานอภัย สุมาอภัยเนาะ อย่างตี้ได้บอกไป วันนี้ฮู้สึกจะไอ ไอถี่ อากาศมันเปลี่ยน ได้เป๋นโควิดนะ บ่ใจ้ไอแคกแคกแคกเป๋นโควิดนะ ไม่มี ยาก็ฉีดครบเรียบร้อย สองเข็ม วันพูกวันฮือจะไปโดสเข็มตี้สาม เข็มตี้สี่ ฉีดเข้าไป เข็มสุดท้ายเขาว่าหยังก่อ เข็มตี้หนึ่ง อันนี้เปิ้นแซวกั๋นเล่นนะ เข็มตี้หนึ่ง ซิโนแวค เข็มตี้สอง แอสตร้า เข็มตี้สาม ฟอร์มาลีน นี่เหรอ บ่ฉีดเตื้อ ฟอร์มาลีนนะ รอแหมสัก 120 ปี๋ ขอสุมาเนาะ ถ้าเตศน์ไปมีเสียงไอ ก็สุมา คันจะพักเนาะ ก็โทรหาเลาะโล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 ะ ตุ๊ลุงเตศน์กาวันนี้วันศีลเรื่องนั้นเรื่องนี้ ก็จ๋ำเป๋นถ่อสังขาร ไอก็ป่อยมันไอไป ห้ามรำคาญเนาะ ตะกี้ได้ยาแก้ไอมาสี่ใบ กิ๋นเข้าไปยังแควนหน้อย ยาแก้ไอหยัง ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา มาถวายกั๋นเตศน์ อันนี้เตศน์จะกะ เตศน์มาเจ๊า เปิ้นเป๋นเจ้าภาพเก๊าแหม เรื่องอะหยังก่อ ก๋ำพร้างัวตอง ตะกี้มาตานก่อนเพลละ ซื้อจิ๊นนึ่งมาถวายตวย ซื้อปลาทูตั๋วหลวงมาตานตวย มาเจ๊า มาตอนนี้ก็เลย อันนั้นน่ะ เพลอันนั้นน่ะ เสียงมันก็เลยหาย ใผใค่หื้อหายก็เอาใบสีม่วงสีเทา อันนี้แซวเล่นบ่ได้ บ่ได้เนาะ แก้ง่อมแก้เหงา ฟังธรรมไปดีไปนั่งเหงาหลับหาเหมาะ ได้ใค่หวยพ่อง ถวายการต้อนรับต้านเจ้า จ๋ารย์พระครูปลัดนิพนธ์เนาะ ก่ำลังเข้ามาชมอยู่ วันนี้วันศีล จัดตึงเจ๊า จัดตึงบ่ายเนาะ จัดฟรีนะ บ่ใจ้ว่าฟุก อี่บ่ฟุกนะ ฟุบ ไอขะล่งขะล่งก็จ๋ำเป๋นต้องมา เอาละ บ่หื้อเสียเวลา ฟังจั๊กก่าข้างคำในผูกถ้วนตี้หก ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง โพธิสัตเต อะธิฏฐานัง กะเตสุ จะตุกา กุเวนิง ปะวิสิชนา สาธุ สาธุติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจาย น้อยใหญ่ ใหญ่น้อย ผู้มักใฝ่ฮ้อยเจยบาน จักหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นมาพร้อมหน้าอยู่ท่าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตัสมิง โพธิสัตเต อะธิฏฐานัง กะเตสุ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า บุญบ่เศร้าหน่อโพธิญาณ กั๋นกล่าวกำอธิษฐาน เมียนแล้วหุงข้าวตั๋วผ่านแผ้ววิเศษ ก็เข้าสู่เขตในไซหลวงคนปันปวง มวลหมู่ต่างจะกล่าวอู้ว่า ดีๆ สาธุก๋านมีสะเศร้าสนั่นดาวเนืองนาน เขาปากั๋นหลามลู่แวดล้อมอยู่เป๋นสาย แล้วคนตังหลายหนุ่มเฒ่ากับตังหน่อเนาคุณธรรม ก็ปากั๋นแหมฮุ่งค่ำ คืนสู่ยังตี้อยู่เกหา บ้านอ้ายข้างจาดน้อยนาฏก็มีหั้นแลนา ตามัฏฐัง ปะกาหาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถอยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า อะหังรูปา สัตตะกามาเลสี ระจะจัมปานคเร หัปปะสุวรรณโรปาราจัง มุตตังปุตตา ปะตุมาอาหะรติ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ มีศีลสะอาดขาวใส แต่นานไก๋จาติแล้ว เฮาพระต๋นแก้วทรงธรรม วิบากกรรมมาฮอด ได้ทำมอดเวเรโรน เกิดมาสู่เมืองคนลุ่มฟ้า ซ้ำเป๋นจักก๋าหัวเขียว ตุ๊กข์เป๋นเกลียวยากไร้ กั๋นเขายับได้ฮุ่งขาว ดั่งเปิงเปาสะอาด วรรณจาติโสภณ ก็ปากั๋นคืนสู่ยังตี้อยู่เกหา กั๋นคนนานาฮู้ข่าวก็ปกเป่าไขปัน เขาคนก็ปากั๋นมาผ่อฮุ่งข้าวต่อตั๋วนะตั๋วนำ อันเป๋นแม่คำตั๋วอาจ ต่างโอกาสขีญาว่าตั๋วนี้กา แม่เก๊าอันมีคำบ่เศร้า อ่านโกรธนักแต๊โสดกองกั๋น ข้าบ่เกยหันและฮู้ คนมวลหมู่ญิงจาย ต่างจะไม้กล่าวถ้อย มีบ่น้อยหลายประก๋านก็มีแลนา ตี้นั้นเจ้ายอดซอยบุญหนา ก็ไขขีญาปกเป่า ขอผู้คนเฒ่าเฒ่าญิงจาย ผู้มีแรงหลายจ้วยกำ ได้ขุดขุมพร่ำกว้างใหญ่ เปื้อจักเอาใส่ขี้ฮุ่งข้าว ขุมกว้างยาวเป๋นมอก กว้างเลิก 7 ศอกเสมอกั๋น หน่อจอมท่านยอดซอยได้กล่าวถ้อยปันหมายคนตังหลาย หนุ่มเฒ่า ฟังหน่อพระเจ้าไขปัน ก็ปากั๋นบ่จ๊าขุดขุมกว่าเร็วไว กั๋นว่าขุมได้เมี้ยนแล้ว เจ้าหน่อแก้วทรงธรรม ก็เอาแม่ฮุ่งข้าวคำเข้าใส่ในขวงใหญ่ขังไว้ ฮุ่งป่าไม้ตั๋วอาจก็มา ขี้ย้อยหยาดเป๋นสาย เป๋นคำแดงหลายลำมอก เต๋มขุมออกปอประมาณ หน่อโพธิญาณหนุ่มเนาหันคำมากเต้า เต๋มขุมเจ็ดขุมสุมววาด เจ้าจิ่งโอกาสปันหมาย ขอคนตังหลายหนุ่มเฒ่าขุดขุมแถมเล่าเร็วปัน ฮ้อมเก้าขุมพันอันได้ส่วนฮุ่งข้าว นั้นไซร้หันหลากบ่กึ๊ดยากสันใด กั๋นไปฮอดขุมไหนบ่ขาด ก็แส้งขี้หยาดเป๋นคำ เป๋นกำก๋ายเป๋นคำหลายแหล่ เต๋มจุแง่เก๊าเก๊าขุม ก็มีหั้นแลนา ก๋านรอดวันลุนรุ่งเจ๊า คนหนุ่มเฒ่าญิงจาย หันคำใหญ่หลายหลาก เก๊าขุมหากเป๋นตรา ก็ไล่กั๋นมาเงื้อผ่อ แล้วกล่าวต่อจ๋ากั๋น เสียงปอนั้นอดเอา พ่องว่าเกิดมาปอเฒ่าจรา ก๋องคำขานักโสด เป๋นตื้อโกรธก๋องกั๋น บ่เกยหันแลฮู้ บ่เกยพ่องกล่าวอู้จ๋าใค่ ว่าเป๋นบุญใดจาติแล้ว อันเจ้าหน่อแก้วข้างคำ ได้กระตำนั้นโสด จึงมาโผดจ้วยก๊ำ หื้อล่วงล้ำตางผาน พ่องไขขานกล่าวถอยว่า ก๋องคำบ่น้อยนี้ใส่ กั๋นว่าเฮาได้แนะนำ ก็จักนำไปกาด เอาแลกเงินบาทเป๋นแสน ตุ๊กจักแขวนหาหมายออก พ่องก็เอิ้นบอกว่าดี กั๋นว่าคำเฮามีนักโสด จักสร้างโบสถ์วิหาร จักย่อตานบ่ขาด เข้าใส่บาตรตังวัน พ่องไขปันกล่าวถอยว่ากั๋น คนใหญ่น้อยญิงจาย เกิดว่ามีเงินหลายเหลือแหล่ จักสร้างแต่ตางบุญ หื้อตานหนุนบ่ขาด คือใส่ข้าวบาตรเตตาน พ่องก็ไขขานกล่าวจี๊ว่ากั๋น สูกึ๊ดดังนี้นานำ หากำมานำมาหลอด ต๋ายมวยมอดเสียกั๋น บุญบ่ห่อนได้สร้าง ก็อาจจักนางเสียตี้ กั๋นก็กำดีน้อยมาก บุญบ่พรากหนีไกล ตกน้ำบ่ไหลแต่ใส ตกไฟบ่ไหม้หายโหน เกิดเป๋นคนโลกกว้าง จุ่งรีบสร้างตางดี ละเว้นหนีตางบาป อันกระหยาบนานา อย่านำนากึ๊ดหลาก ว่ากั๋นมีเงินมากับต๋น ก้อยสร้างกุศลนาใฝ่ฮอย จ่างกล้าอาจกล้อยหน่อไป ลูน กั๋นกำหนุนมาฮอด ได้มวยมอดเป๋นผี ตางบอดดี ว่าได้เจ็ดรายการอยู่เด้อ ก็เตศน์ธรรมเปิดฟังให้ฟังอยู่ไม่รู้เลย ย่อมปากะรีบไขปันบอกกล่าวต๋นต้านเต๊าอินตา ก็มีแลนา โจตกา แม่นมีคนมาจ๋ากำกล่าว ใค่ฮู้ข่าวปางหลัง ว่าหน่อปุทธังยอดซอย หรืออ้ายบ่าวน้อยข้างคำ ได้กระตำกรรมมากกว้าง หรือได้ก่อสร้างบุญใด เถิงเข็ญใจ๋ยากไร้ ต๋นเต๊าไท้ปุรี อาจญามีนักโสด ได้ใส่โต้ษเขขา หื้อแป๋งขัวมากายฮอด ผาสาทยอดหอจันทน์ ขุนสวรรค์เจ้าฟ้า ตังวิสุกรรมบุญกล้า วิเศษกับก๋ายเปศเปิงเป่า เป๋นฮุ้งข่าวตั๋วอาจ เอากำว่าวาดมาใส่ เต๋มเสี้ยงไขว้ดูหลาก เก๊าขุมหากเป๋นต๋รานั้นจา วิชชะโก ผู้จักมากล่าวแก้หื้อแจ้งแน่ ต๋ามมีดังกำปี้กล่าวถ้อย ว่าอ้ายบ่าวน้อยข้างคำ เมินนานำจาติก่อนนับบ่ผ่อนหลายวาสา ตกเคืองกาเอาไม้กระตำก๋านไห้ อยู่สร้างนอกเมืองกว้างปุระนคร วันนึ่งเตียวจรไปสู่ยังตี้อยู่อาราม หันต๋นศีลงามมหาเถรเจ้า นุ่งผ้าเก่ามองสี ศรัทธามีมากล้ำ ได้หื้อข้าวน้ำเป๋นตาน โดยใจ๋บานจื้นสู่กั๋น ปิ๊กมาสู่เกหา ก็กิตนาใฝ่ฮอยเถิงเจ้ายอดซอยศีลใส อันนุ่งผ้าใบเตาะต่อ เจ้าน้อยหน่อปุทธา ก็ไปหาผ้าอันใหม่ อันตี้ค้างต๋ามไฮ่ดงดาน แล้วกระตำก๋านปั่นหูก เปื้อหื้อถูกกองดี หยิบฮ้อยมีพร่ำพร้อม แล้วนำไปย้อมนั้นนา หื้อเหลืองมีสีเรืองผ่องแผ้ว ก๋านบวชละมวลแล้วก็ไปสู่ยังตี้อยู่อาราม ถวายต๋นศีลงามมหาเถรเจ้าแล้ว ก้มเกล้าไขจ๋าว่า บัดนี้นาตั๋วข้า ได้หื้อผ้าตี้ผืน ได้หื้อผ้าผืนเลิศ จีวรผาเสริฐเป๋นตาน ขอเป๋นกุศลบาน แต่โสดหื้อเกิดประโยชน์หันใส เกิดมาจาติใด เกิดจาติใดไปหน้าแม่นได้ต๋ามจ๊าเครื่องขี นาบุญมีอันใหญ่ได้มารอดไขว้นานำ เป๋นเงินคำหลายหลากเก้าขุม หากเป๋นตราได้ป๊นเครื่องกาเอาไม้ หื้อปานได้เจยบานแด่เต๊อะ ว่าอั้น ตี้นั้นมหาเถรเจ้าก็บอกเล่าอนุโมทนา ว่า เอวัง โหนตุ ดังนี้เป๋นเก๊า ว่าดูราอุปาสกะหนุ่มเนาคำจาย กำใดเจ้าหมายผาถนา ขออย่าได้ไกลกา กลาดก้อยจุ่งสม ใฝ่ฮอยใจ๋หมายแด่เต๊อะนา ตาโต ปะลัง แต่นั้นไปไปนา เจ้าหน่อลาปุทธา กั๋นได้มรณาม้วยม้างจากโลกกว้างเมืองคน ก็ได้เอาต๋นไปเกิดห้องฟ้าเลิศเกษมศรี หลายปันปี๋นับบ่ได้ วิบากใหญ่ต่อจน จากเมืองบนเตต้อง มาเกิดอยู่ห้องมนุษย์สา ตกเครื่องกาไม้หมาด เข้าน้ำขาดแหล่งง่าย ต๋นอาชญาหลาย เจ้าฟ้าอาชญากล้าขับยำ หื้อแป๋งขัวคำผ่องแผ้ว แต่ผาสาทแก้วไปสู่ยังตี้อยู่เกหา บุญนั้นมาตอบสายยามตก หื้อเครื่องขีต๋นบุญมีอยู่ฟ้า หื้อต๋นบุญกล้าวิสุกรรม เป๋นฮุ้งคำมาโผด เอาคำนักโสดหลายหลาม เก้าขุมงามเต๋มไขว้ ปันหื้อเจ้าในปุทธานั้นแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย จุ่งผันผายก่อสร้าง แต่ต้าตั้งตังบุญ หื้อตานหนุนจะใจ๋ต๋ามหาได้ มีมาต๋ามศรัทธาจักเกิด ศีลผาเสริฐห้าเส้น อย่าหลีกเว้นฮักษา แม้นจักเคืองกากั๋นอยากตุ๊กข์ลำบากเปียงใด อย่าได้ไปลักของต้าน กึ๊ดผ่านยานอบาย ก๋านวำวายมวยม้างจากโลกกว้างเมืองคน เตี้ยงเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรีก็มีแลนา ตะตา ในกาละนั้นเล่า คนหนุ่มเฒ่าญิงจาย หันฮุ่งข่าวก๋ายบินกว่า เข้าสู่ป่าหายไป เขาก็จักไขกล่าวถอยบอกอ้ายบ่าวน้อยข้างจาว่า บัดนี้นา ฮุ่งข่าวได้บินเป่าไปนา ขึ้นสู่ฟ้า หนีไปจักเยียะสันใด จักเยียะสันใดนั้นไส้ ได้คำไว้เก้าขุม จักปอสุมวะแว่น ตี้เป๋นแผ่นขัวคำ เป๋นดั่งกำเต้าราชได้โอกาสไขจ๋านั้นจา ตี้นั้นอ้ายข้างจาบ่าวน้อยก็กล่าวถ้อยจาถาม ยังโพจะคำจ๋าบานว่า เฮาจักควรต้านสันใด ยังก้อนคำใสนี้โสด หื้อเป๋นประโยชน์เล่าลา โพจะคาจ๋าบานก็กล่าวต้านจ๋าไข ว่าเฮาควรไปกล่าวอ้างแสวงหา ยังหมู่จ๊างคำขา หื้อเข้ามาตี๋แผ่ ได้ฮู้แน่หันใส จ๋าบ้านไขกล่าวแล้วก็รีบคลาดแคล้วไปสู่ยังตี้อยู่บ้านจ๊างคำ แล้วไขกำกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราจ๊างคำขานเหย ผู้เฒ่า ข้านี้เล่าน้อยหน่อ จักจ้างหล่อคำขาหื้อได้หนา เป๋นแผ่นเปื้อจักเอาปู๋แล่นยาวไป แป๋งขัวคำใส่ใจ๊จา จากบ้านข้าไปฮอดเวียงแก้วยอดปุรี ต๋ามผู้มีเจ้าฟ้าอาชญากล้าขับจำ กั๋นจ๊างคำขวาดหู บ่กล่าวอู้กำใด รีบเร็วไวมาสู่ยังตี้อยู่หอหน่อปุทธา ได้หันคำขาหลายแหล่ เก้าขุมแผ่ใหญ่ใน ก็มีใจ๋สะต้านกึ๊ดผ่านญาณเข่งขาม ก้อนคำงามวาวาดใหญ่ขนาดนำหนา ปู่เฒ่าพิจารณารอบไขว้ ก็ฮู้ได้ดังหมาย ว่าก้อนคำหลายนี้โสด เป๋นตื้อโกศสังขยา มันบ่ใจ้ธรรมดาแต๊เล่า หากเป๋นเตพเจ้าเมืองบน เอามาสู่คนลุ่มฟ้า เจ้าโลกลาโลกี บ่อาจตี๋หรือหล่อ บ่อาจสร้างก่อหรือแป๋ง ยังคำแดงนี้ใส่กั๋นปู่เฒ่านั้น ได้ขวาดฮู้เหตุพิจารณาอยู่เมินนาน จึงไขขานกล่าวตานบอกจาบ้านต๋ามรายว่าก้อนคำหลาย นี้โสดนับอ่านโกศนี้เล่า เป๋นของเต๊าเจ้าเมืองบน ลุงเป๋นคนโลกลา จิ่งบ่อาจกว่าเลิศตี้ หื้อเป๋นแผ่นดีแต๊ไส้ ขอฮู้ไว้แนะนำ ก๋านจ้างคำผู้เฒ่าได้บอกเล่าไขปาน ก็รีบผายผันไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา กันว่าจ้างคำผู้เฒ่าได้ไต่เต้าละนี้ แล้วไขว่าตี้กล่าวโอ่ หื้อได้ฮู้ขีญาว่า ก้อนคำขานี้ใสเป๋นของเตปะไท้เมืองบน บ่ใจ้ของคนโลกหล้า กันจ๋าบ้านกว่าขวาดฮู้ จึงไปกล่าวอู้ไขกำ บอกอ้ายข้างคำหน่อน้อย หื้อฮู้เรื่องถ้อยกำ มีต๋ามมีหน่อมุนีน้อยนาถ ได้โอกาสจ๋าไข ว่าขอจ๋าบ้านไปกล่าวอ้าง เซาะหาจ้างคำขาต๋ามอาณาเขตห้องแดนเขตต้องปุรี ก็ลางว่ามีอยู่พ่อง กั๋นกึ๊ดป่องหันตัน จ๋าบ้านหันตวยไต่ ก็เอิ้นเป่าไปไขว้อาณา ว่าใผพ่องจาดหนุ่มเฒ่า จ้างหล่อเบาตี้คำ ใผแนะนำจ้างหล่อลีบหล่อ หรือจ้างเต๊ะต่อคำแดง หื้อเป๋นแผงเป๋นแผ่น แป๋งขัวขวะแว่นงามดี อันว่าคำมีหลายแหล่ จักยื่นแผ่ตกปัน เป๋นรางวัลหลายหลาก เกิ่งนึ่งหากเป๋นตรา จ๋าบ้านจ๋าป่าวฮ้องไป ตั๋วห้องเวียงใจ๋ ก็บ่มีใผกล่าวอ้าง มาฮับจ้างกระตำก๋าน เนาะ หล่อคำขานั้นใส เหตุเขาฮู้ได้แนะนำ ว่าก้อนคำหลายหลาก ได้มาจากเมืองบน จุมหมู่คนมวลหมู่อันตี้อยู่โลกา บ่อาจนำหนาจักหล่อหรือเตาะต่อปกแป๋ง ยังคำแดงนั้นใส หื้องามได้ดั่งใจ๋ จ๋าบ้านก็ใค่ปกเป่า ใผไปผับดาวดารา ก็บ่มีใผมาเอิ้นบอก จึงปิ๊กปอกคืนสู่ยังตี้อยู่หน่อปุทธาแล้ว ใค่จะกล่าวถ้อย บอกอ้ายบ่าวน้อยข้างคำ หื้อฮู้กำถ้วนถี่ จะกล่าวจี้ต๋ามมี ก็มีหั้นแลนา ตาโต มหาสัตโต อันว่ามหาสัตว์เจ้าฟังจ๋าบ้านเล่าไขปัน ก็กึ๊ดหันตันขวาดฮู้ เจ้าจึงอู้ไขขาน เล่าอาก๋านกล่าวตาน หื้อจ๋าบ้านผู้ใหญ่ฮู้แจ้งไขว้ต๋ามมี จ๋าบ้านก็ฮู้ดีถี่ถ้อย ก็ลาอ้ายบ่าวน้อยคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ตะตาโพธิสัตตัง กุสะลัง ปัญญัง อตีตัง มัคคะพลัง มิจจนะ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ มีศีลสะอาดฮักษา ส่วนหน่อปุทธาบุญกว้าง หื้อจ๋าบานไปหา จ้างหนุ่มเฒ่ามาหล่อเบ้าตี๋คำ บ่ได้หนานำดั่งอั้น เจ้าเจื้องจั๊นโพธิญาณ ก็อธิษฐานขาบไหว้เซิงเตปะไท้มเหสีขา ว่าข้าแด่เตวบุตรเตวดามวลหมู่ อันสถิตอยู่กู้พิมาน ขอฟังสารร่ำถ้อยอันข้าน้อยจะไข ผิแล้วว่าในจาติแล้ว ปารมีแก้วจูนน ผละบุญมากกว้าง อันข้าได้สร้างบำเพ็งมา บ่ไกลกล้ากลอยกลาด บ่วิดขาดหายหนี แม้นว่ามีแล้วโสด ขอมาโผดต๋นข้า ได้เป๋นพระบุญกล้าโพธิญาณ รอดนิพพานเวียงแก้ว อันเป๋นตี้แล้วมโนในแด่เต๊อะนา ตี้นั้นต๋นอินตาเต๊าราช ดังแตนอาจเมืองบน ก็ร้อนรนบ่จ๊า เต๊าอยู่ฟ้าอินตา ก็ผ่อลงมาโลกใต้ ก็หันเจ้าหน่อไท้ข้างคำ ยอมือต่ำอภิวาท กล่าวโอกาสไขปัน ขุนสวรรค์ขวาดฮู้ว่าเจ้ากลิ่นกู้ปุทธา ปางหลังมาหลายจาติ บ่ได้ขาดตังตาน ศีลเจียงขันธ์ห้าแปด ได้กดแขวดฮักษา พญาอินตาฮู้แล้ว ก็เรียกเต๊าต๋นผ่านแผ้วเจียงคาน คือเต๊าจตุโลกบาลตังสี่ มาหาตี้ต้านเต๊าแล้ว บอกกล่าวไขจา ว่าบัดนี้นา โลกใต้ มาเดือดฮ้อนไหม้ทะโลน เกิดหน่อตัสปนหน่อบุญกว้าง มาใคร่สร้างสมปาน หวังเป๋นหน่อโพธิญาณไปหน้า ได้ตุ๊กข์โศกกราดหนานำ เหตุเต๊าหอกคำโยดโยด ได้ใส่โต้ษเขขา หื้อแป๋งขัวคำมา เตียวไต่จากผาสาทใหญ่หอขวาง ไปต๋ามตางลอดสู่ยังตี้อยู่เฮือนต๋น คือเฮือนหน่อตัสปนน้อยนาถ เจ้าก็บ่อาจจักแป๋ง ยังขัวคำแดงนั้นใส่ เหตุนั้นไส้เล่าลา ควรนำหน้าไปสู่ยังตี้อยู่เมืองคน แล้วกลับเป๋นต๋น อยู่สร้างเป๋นดั่งจ้างคำขา กั๋นต๋นอินตากล่าวแล้ว ก็รีบกลาดแคล้วผายผัน จากสวรรค์เตศต้อง ลงสู่ห้องหน่อเมืองคน กลับเป๋นต๋น พัดแผ่เป๋นดั่งคนแก่ชรา นุ่งวัตถาผ้าเก่า ก๋ำไม้เต๊ายักยัน เตียวผายผันไปสู่ยังตี้อยู่เกหา บ้านอ้ายข้างจานหน่อเนา ก็มีวันนั้นแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จาฮ้องเหตุธรรมเทศนา สุวรรณจักกาข้างคำผูกถ้วนหก ก็บังคมสมเร็จเสด็จ จบปริปุณณังไป จักก่าข้างคำผูกถ้วนตี้หกนะ โดยเวลาเกือบชั่วโมงเหมือนกั๋นเน่อ วันนี้เวลาก็ล่วงเลยไปโวย เหลือเวลาแถม 10 กว่านาทีจะหมดเวลา ก็เดี๋ยวก็ต้องเข้าสู่รายก๋านของตางคลื่นวิทยุสีขาว เปิ้นจะลิงก์ต่อในวันพิเศษวันธรรมสวนะ วันนี้วางไว้เต้าอี้ก่อน ยังบ่สรุปเตื้อ เดี๋ยววันพระหน้าก้อยสรุป ถ้าสรุปวันนี้ก็เดี๋ยววันหน้าลืม แต่ว่าคร่าวๆ ในต๋อนนี้ หลังจากตี้แป๋งไซใหญ่ไซหลวง ไปเซาะไปดักเอาหุงคาวหรือค้างคาวได้มาเรียบร้อย โดยมีเตบุตรเตวดาเปิ้นดลบันดาลแป๋งร่างมาเป๋นหุงคาวค้างคาวมาติด ตางโพธิสัตว์เจ้าก็สั่งเขาขุดขุม ขุดขุมไว้ แล้วก็เอาหุงคาวเนี่ยไปขังไซใหญ่ไปตั้งฮิม หื้อหุงคาวค้างคาวขี้ออกมาเป๋นคำ เต๋ม ทีแรกนึ่งขุมเต๋ม สองขุมก็เต๋ม สามขุมก็เต๋ม ลามเข้า ลามเข้าได้เก้าขุม เป๋นดีใค่ไปขอมาสักเกิ่งขุมเนาะ ใจ้หยัง บ่าเดี่ยวคำบาทนึ่งเกือบ 30,000 ละ เฮาจะมาขายแป๋งโฮงเฮาบ่ได้ จะเตโฮงน่ะ พอได้คำนักจะอี้ จะแป๋งขัวล่ะ ต๋ามกำสั่งพญาเจ้าเมือง จะเยียะจาใด ใจ๊ ขอป้อบ้านไปเซาะจ้างมาแป๋ง ป้อบ้านก็ไปถามใผตางใดก็แห้ว ทีแรกก็จ้างตี๋ทองมาผ่อ ผ่อไปผ่อมา โอ้ กั๋วฤทธิ์ กั๋วเดช กั๋วบุญบารมี คำนี้มันจะได้ง่ายๆ นี่ แล้วก็เป๋นคำของเบื้องบนเปิ้นดลบันดาลมาหื้อ เฮาบ่สามารถจะไปเจาะไปแป๋งหยังได้ ก็เลยกล่าวแล้วก็ทูลบอกหื้อแล้วก็ปิ๊ก เซาะแหม คนใดก็บ่ได้ คนใดก็บ่ได้ เอ้า เวลาก็เสี้ยงไปติ๊กๆ จะเยียะจาใด โพธิสัตว์เจ้าข้างคำก็เลยยกมืออธิษฐาน ขอบนบานเบื้องบนส่องฮู้เล็งหัน ต๋อนนี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้หัน ก็ เอ้า บุญกิ๋นบุญตานเปิ้นมีนัก ฮ้อนก็บ่ได้ ต้องมาจ้วยตลอด ก็เลยไปอู้ไปบอกกล่าวกับต้านต๊าวจตุโลกบาลตังสี่ ว่าเฮาควรจะไปจ้วยเปิ้น โพธิสัตว์เจ้าน่ะจ้วยเปิ้น ตกลงต๋อนนี้แถลงเปตมาเป๋นนายจ้าง ด้วยวัยคนเฒ่า ก่ำลังงกๆ เงาๆ เข้ามา จะได้เจาะได้แป๋งกา จะได้นีดแผ่นทองก่อ มันบ่ใจ้ง่ายๆ เหมือนเฮาหล่อนะ ถ้าได้เก้าขุมนี่ ปะโตโตโตเนาะ ถ้าจะม่วนเดียวเฮาจะแป๋งยอดฉัตรธาตุ 9 บาทบ่ได้ ปะโต กว่าจะได้เป๋นตุ๊กเป๋นยาก กะนี้บ้านใผมีค้างคาว ค้างคาว หุงคาว บ้านเฮาฮ้องแมงเนี่ย แมงอีวิ่น อีแว่นเนี่ย แม่นนะกะเนาะ ค้างคาว มันจะไปเกาะต๋ำบ่นะ แต่ก่อนนี่ต๋ำโบสถ์ต๋ำเนี่ย ปะโต ขี้เบอะ ขี้เป๋นคำนี่ก็แม่นนะ บ่าเดี่ยวญาติโยมตังหลาย บ่อของวัดวังสิงห์คำนี่ แต่ว่าเมื่อซืนป้อเลี้ยงเปิ้นเป๋นเจ้าภาพอัน อะหยังก็ ล้อมตาข่าย กะเนี้ย หุงคาวพ่อง ขี้นกพ่อง กำว่าขี้มันเป๋นคำ อันนี้ต๋ามความกึ๊ดตุ๊เจ้าเนาะ เอาไปใส่ขี้ มาเก็บขี้หุงคาว บ่าเดี่ยวเพราะว่าเป๋นปุ๋ยอะ ปะโต นั่นเป๋นคำตะโดนน่ะ ผลิตเอามาเป๋นปุ๋ย ขายกระสอบนึ่งเป๋น 100 200 100 กระสอบเต้าใดล่ะ 1,000 กระสอบเต้าใดล่ะ แต่อันนี้แหมเรื่อง อันนี้เปิ้นจะเอาขี้เป๋นคำนี่ เปิ้นจะเอานีดเป๋นแผ่น ปูเป๋นแป้น แป๋งขัว ปาดจากบ้านโพธิสัตว์เจ้าข้างคำไปจ๋นเถิงในวังปู๊น เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามไปในต๋อนต่อไป จบไปอิตาอี้ก่อน 2 โมง 48 นาที ก็เดี๋ยวเผื่อจะทำสมาธิ วันนี้ก็คงจะต้องยกยอดสวดกรรมฐานนะวันเนาะ ทำสมาธิ ทำสมาธิเสร็จก็จะได้อู้จ๋าประสานน้ำไมค์หื้อปอนต่อไป เป๋นอาย เป๋นอาย เดี๋ยวจะต้องหาหยังมากิ๋น ก็หวังว่าเป๋นสัจธรรม เป๋นธรรมะตี้ฟังแล้ว แฝงไปด้วยเนื้อหาสาระเนาะ นำไปกึ๊ด นำไปพิจารณา นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันของทุกท่านตวย วันนี้กราบขอถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้าน ผอ. คลื่นวิทยุสีขาวเพื่อจาวประชา เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ แม่เลี้ยงนางบอกว่า กราบไหว้สา เสียงทองแต๊ๆ อี้ลอ มันได้ปลาทูกับจิ๊นนึ่งตะกี้ก่ะฮะ อันได้อัน หยังก่อ แบงค์สีม่วงแหมสี่ใบอะนะ เสียงมันเลยใสวินวินน่ะ ถ้าเป๋นสีเทาสำหรับว่องว่องว่องนะ อันนี้เล่นบ่ได้ ถวายก๋านต้อนฮับต้านเจ้า ต้านพระปลัดปิยะ ต้าน ป.ธรรมวัฒน์ อัน ป.ป.น่ะ เจริญปอน วันนี้ทนายมาฟัง ต้านทนายสุธี ทองทิพย์ แล้วก็ไปคล้องจองกับหยังก่อ นามเรียกขานของอัน ตั๋วต้านปลัดวัดป่างิ้ว ต้าน ป. แต่ว่ามีเรื่องตลก ทนายอู้หื้อฟัง เชิญพบต้าน ป. ต้าน ป. ต้าน ป. ไปถาม ป. แปลว่า ป.ปลัด เจริญปอน ถวายก๋านต้อนฮับต้านเจ้าวัดต้าไคร้ ลูกศิษย์ลูกหา ได้เข้ามาเยี่ยมมาชมมาฟัง ก็ขอต้อนฮับตวยเน่อ โยมปี้นงไวปัญญา ก่ำลังเข้ามาชม ต้านเจ้ากัลยาณวุฒโธภิกขุ ลงท้ายด้วยภิกขุนี่มันถ้าว่าคนบ้านนะ ตุ๊เจ้า ต้านเจ้าพญาเตวงศ์ เปลี่ยนเหียเน่อ ไปเตของเปิ้นตลอดนะตุ๊ปี้ พญาเตวงศ์ ณ แม่สลาบ ณ แม่สลาบนี่มันจะน้ำปิงเน่อ เฮาเปลี่ยนพ่องได้ดีก่ะฮะ เอาพญาลำวง ณ แม่ปิง แซวกั๋นเล่นๆ บ่ได้เน่อ เนี่ย แก้ง่อมแก้เหงายามบ่าย ป้อหนานถาวร บุญเทพ ก่ำลังเข้ามาชม โยมศิลา ชัยวัน โยมวาลี อินทกุล วันนี้ก็เฉพาะเฟซบุ๊ก เฟซไลฟ์ มีประมาณสัก 50 สาย บ่าเดี่ยวกลุ่มทางเสียงต๋ามสาย เสียงจากทางบ้านอย่าลืมนะ ไป อุ้ย ก็ฟัง อี่แม่ก็ฟังนะ แล้ววันนี้เปิดละโทรศัพท์นะ วันนั้นยกผลประโยชน์ให้จำเลยเนาะ ทนายทีเนาะ ยกผลประโยชน์ให้จำเลย เดือดหาว่าเปิ้นบ่โทร เป๋นก้า เป๋นว่าตั๋วเก่าบ่เปิดโทรศัพท์ เปิ้นโทรเข้ามาบ่มีสักสายหรอก วันนี้เปิดพร้อม โด ต๋าแวดง่อนเนี่ย หมู่อายุ 60 ต๋าถ้าจะเล่อเนี่ย เหลียวไปตางเพก็เดี๋ยวก็อันนี้ก็ฮิจะขึ้นแฮง ฮิก็จะมีโฆษณาขึ้นมา ตางเพก็ดีผ่อ ตางโทร สี่เครื่องก็เน่อ หน้านี่นะ เหลียววกเหลียววักนี่นะ แม่เลี้ยงเหย เนี่ย แม่เลี้ยงว่าม่วนเสียงทอง เสียงทองนะ เปิ้นน่ะ ต๋าล็อกแล็ก ล็อกแล็ก ต๋าใดก็ดีผ่อ เอาละเนาะ ปอควรแก่เวลา ต๋อนนี้ไป จะได้ร่วมกั๋นทำสมาธิ เปื้อหื้อครบองค์สาม ตาน ศีล และเจริญภาวนา ตานได้ตานกั๋นไป แต่เจ๊าก็ใส่บาตรญาติปก ไปวัดไปวา วันพระวันศีล ตานามัย ศีลามัย ตะกี้ก็ฮับไปละ แต่เจ๊าก็ฮับไปละ ณ เวลานี้ทุกท่านคงจะศีลบริสุทธิ์ผุดผ่องเหมือนกั๋นหมด เพราะมันบ่ได้ลุกไปตี้ไหน นั่งอยู่กับตี้ฟังเตสน์ฟังธรรม ต๋อนนี้ไปทำสมาธิภาวนา หรือว่าภาวนามัย พร้อมกั๋น ปอควรแก่เวลา แล้วก็กำเดียวเฮาจะได้แผ่เมตต๋า ฮับปอน แล้วก็จะได้อู้จ๋าประสานน้ำไมกั๋น เพราะว่ากำเดียวมันจะไปเบียดเวลาของตางคลื่นสีขาวเปิ้นจะได้จัดรายการดำเนินการต่อเนาะ ก็ขอนิมนต์และเจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋ทำสมาธิภาวนาปอควรแก่เวลา ตั้งจิตอธิษฐานเอาของใผของมันเน่อ แล้วก็นั่งตั๋วหื้อตรง ดำรงสติหื้อมั่น หายใจ๋เข้าออกยาวๆ หายใจ๋เข้าน้อมรำลึกเถิงกำว่า พุท โอ๊ยหนอ ใผหนอ ตั้งแต่เจ๊าสองเตื้อสามเตื้อละ ฮัลโหล ก่ำลังจัดรายการวิทยุอยู่เน่อ ใผเนี่ย ทำจิตใจ๋หื้อเป๋นสมาธิปอควรแล้ว เปิ้นบอกว่า เต่าจ๊างกระพริบหู งูแลบลิ้น แม่ไก่ก้มกิ๋นน้ำ ก็เป๋นก๋านเพิ่มพลังจิตเฮา ต๋อนนี้ไป ก็ เจิญทุกท่านเนาะ ได้ร่วมกั๋นแผ่เมตต๋าแบบปื๊นบ้านล้านนาเฮา ใผมีน้ำหยาดก็เตรียมน้ำหยาดกรวดน้ำ ใผบ่มีน้ำหยาดก็หยาดน้ำจิตน้ำใจ๋ ตั้งจิตตั้งใจ๋ กรวดน้ำเหมือนกั๋นเนาะ อิ ตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อะนุโม ทันตุ โภนโต เย เตวา อัสมิง ฐาเน อะธิกะตา ตีฆายุกา สัตถา โหนตุ สัพพะ สัตตา สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขะปะมุจจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขะปะมุจจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขะปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขะปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขะปะมุจจันตุ สัพเพ อาจาริโยปัชฌายา สุขิตา โหนตุ ทุกขะปะมุจจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว ต่อไปตั้งอกตั้งใจ๋ฮับปอนเนาะ ก๋านเตสน์ก๋านธรรม อันมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา เจ้ามูลศรัทธาเก๊าเหง้า ได้เป๋นเจ้าภาพเจ้าศรัทธาเก๊าตลอดก๋านพรรษา เป๋นจ๋ำนวนเงิน 50,000 บาทถ้วน นอกจากนั้นก็มีเจ้ามูลศรัทธาตี้ได้ร่วมบริจาคถวายก๋านเตสน์ก๋านธรรม สมทบเข้ามา ก่อนตี้จะได้อนุโมทนาหื้อปอน ก็ขออนุโมทนาหื้อทุกท่านได้ร่วมบุญเนาะ เผื่อบางท่านตี้ฟังอยู่ จะไห้จะฮอม ก๋านเทศน์ก๋านธรรมนี้เป๋นตลอดพรรษา 3 เดือน 13 ศีล มาเถิงศีลนี้เป๋นศีลตี้ 6 แล้ว บางท่านก็ยังไม่ได้ฮอมสักบาทเตื้อ ก็ไม่เป็นไร อู้เล่นบ่ดาย ถ้าจะฮอมก็โมทนาสาธุ ขอบคุณคุณโยมธนวัฒน์ โยมทัดพิชา สุสิงห์คำ มหารัตนอุบาสก เป๋นเจ้าภาพเจ้าศรัทธาเก๊า จ๋ำนวนปัจจัย 50,000 บาทถ้วน โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 1,500 บาท โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น 1,000 บาท แม่อุ๊ยม่อนลอย สุดใจปุก 500 บาท แม่อุ๊ยจันทร์คำ แม่อุ๊ยม่อนจันทร์คำ แสงบูรณ์ 300 บาท แม่อุ๊ดคิดชัย บ้านกอกหม่น ร่วมทำบุญ 200 บาท แม่สุพรรณา อิมัง บ้านปากล้องป่าซาง ร่วมโมทนาบุญ 200 บาท โยมแม่อุ๊ยจันดี สุขเจริญ 300 บาท แม่ศรีนวล ลันจวน 200 บาท แม่จันตา หินศีล บ้านวังสิงห์คำ 200 บาท แม่สุภา อุปนันท์ หนองหานสันทราย 100 บาท แม่ครูเหรียญทอง จันที 500 บาท แม่ไข่แก้ว วงศ์คำ บ้านบวกก่อห้า นครเจดีย์ป่าซาง 200 บาท โยมแม่เรือนมูล ปิยะจันทร์ บ้านดอยซิว 300 บาท แล้วก็ก๋านพิเศษเดือน 12 เป็ง มีป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล คลินิกหมอวงศ์สันป่าข่อย 1,000 บาท โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มอบก๋านพิเศษ เดือน 12 เป็งแถม 3,000 บาท ป้ออินเดช แม่เพ็ญศรี ขัตติรส บ้านก๋ำแพงหิน เทพเสด็จ 200 บาท ป้อสุวิทย์ แม่สุนีรัตน์ เขื่อนแก้ว บ้านต้าบ่อโอ 300 บาท ร้านร่มใบบุญสังฆภัณฑ์ 100 บาท แม่จันทร์ฟอง ละออ บ้านโป่งดอน แจ้ห่ม ลำปาง 100 บาท แม่อุ๊ยมอนจันทร์ ยาสมุทร บ้านน้อยสันก๋ำแปง 1,000 บาท แม่อุ๊ยมอนจันทร์ โยมเด่น โยมรัตนา อุ่นแก้ว 200 บาท แม่แสงเอ้ย เตชะตา ดอยซิว 500 บาท ครอบครัวนายสมชาย นางจันเรือง ปิยะจันทร์ ดอยซิว 500 บาท แม่บุญชุม บุญพิมล พร้อมครอบครัว แม่แฝกใหม่ หมู่ 1 อุทิศกุศลหื้อป้ออุ๊ยจันตา แม่อุ๊ยปุ๋ย คำจม และญาติพี่น้องผู้ล่วงลับ 500 บาท อันนี้กั๋นพิเศษเดือน 12 เปง แม่อุ๊ด คิดชัย พร้อมครอบครัว บ้านกอกหม่น อุทิศกุศลหื้อแม่หม่อนจันทร์ คำชมพู ป้ออุ๊ยถา แม่อุ๊ยนาง คำดวงดาว กั๋นพิเศษเดือน 12 เปง 500 บาท แม่อุ๊ยหม่อนจันทร์ คำแสงบุญ พร้อมครอบครัวลูกหลาน อุทิศกุศลหื้อป้อสร้างแดง แม่เฒ่ายุ่ย ณ ลำปาง 300 บาท อันนี้เป๋นรายนามผู้ร่วมทำบุญกัณฑ์เตศน์ ทั้งกัณฑ์พิเศษเดือน 12 เปง และตลอดพรรษา พร้อมกั๋นนั้นอนุโมทนาโยมแม่สมศรี นรินทร์ ใจสถานประบง โยมถาวร โยมดวงนภา ปากกล้า และก็มีคุณแม่ โยมแม่ปราณี ประดิษฐ์สุวรรณ โยมแม่ปราณี ประดิษฐ์สุวรรณ พร้อมลูกหลานร่วมถวายกัณฑ์เตศน์วัดวังสิงห์คำตลอดพรรษาแหม 500 บาท ขอบคุณอนุโมทนาบุญตวยเน่อ เอาละ เข้าสู่โหมดหน้าไมค์ท้ายรายก๋านเนาะ เอาปอนเหียก่อน เดี๋ยวจะลืม ฮับปอนเหียก่อน เลยเวลามา 4 นาทีแล้วเด้อ ฮับปอน คงบ่ได้อู้กั๋นละ หน้าไมค์วันนี้ เวลาไปเบียดของเปิ้น ก็เดี๋ยวตางคลื่นสีขาวเปิ้นจะจัดตั้งแต่ 3 โมงเถิง 5 โมง เอาละ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนัง สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง วันนี้ตางหน้าไมค์คงบ่ได้ตั๊กกั๋นเน่อ เวลาล่วงเลย เวลาหมดละ ขอลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง 12 ปี